দেখো চাই বাটুটা। না, বাড়িত গেলেও তো ওটা চলি যাইবো, অনে কিতা করতাম? দেখো চাই। কার বাড়িত থাকতাম? কুনুগুর বাড়িত আঞ্জা অইলে থাকবার দেয় না। তান তান বাড়িত যেমন ঘুমাইলে আমি খাওয়া লাগবো, আমি কিতা করতাম? যাই কি, জানি অইলে কান্দে, আল্লাহ রে বা, আল্লাহ রে বা, তুমি একটা বার দেখিও রে বা, খেয়াল করিও রে বা। বুড়া উঠি যাইবো, চলি যাইবো রে বা। কুনতা বুঝি না, আজকে আমার ফুয়ার পরীক্ষার রেজাল্ট, অত দেরি করে কেনে, আয় না কেনে? কিতা রে আব্দুল হাসিম, তুই আইছত নি? আমরা তো তোর অপেক্ষা কররাম। আমার অপেক্ষা কররা, নানা বাড়ি যাই, যাইও রে, আমার নানা বাড়ি যাই, গিরা উঠছে, এ রে, নানিয়ে কতদিন কইতো, দেখছইন না আমরা রে বো। জি না, বেলকি ধরিস না, নানা বাড়িত কে যাইতো, আগে তোর খবর কিতা, পরীক্ষাত পাস করছত না ফেল করছত? তোমার তার দোয়ায় নানি, ইবারও আমি টুত মাঝে ফেল করিলছি রে বাবা। হারামজাদার মা চুন্ডায় নিবে, অউ লাগাইয়া পাঁচবার কিতা ক্লাস টুত ফেল করিলে নায়নি? বাচ্চা সাবানু, দার কলই লইয়াও, যাও ঘর থাকি দার কলই লইয়াও। তুমি আর ঢং বুঝো নি, সব সময় খালি আন্তাজি মাত মাতো কেনে? আচ্ছা কথা, খালি আমি একলা একলা ফেল করলাম নি বা? আর কিতা কেউ ফেল করলা না নি? শুনছি রবীন্দ্রনাথ যে নানি, তাইনও ফেল করতো। গিলাম বাচ্চা, কি দিও বুদ্ধি দে, তোর লাখান কেউ টুত পাঁচবার ইলা ফেল করের না। ইগুর লগে তুমি রাগ গুসা না করিয়া বালা দেখি একটা মাস্টার রাখো, তে দেখবায় না পড়াত আগুয়াইবো। ওই রে গো মাইজি, খালি অখান কইবায় তো, যদি একটা বার প্রাইভেট আমারে পড়াইছো নি? ইবায় তো কুনু খেয়ালও তোমার নাই, প্রাইভেট যেন আমারে পড়াইতায়। খালি খেয়াল রাখছো আমি কয়বার টুর মাঝে ফেল করছি রে গো মাইজি। বাতেশা বানু, তোর ফুয়ার মাত হুনো, হকলতাত এক চামচ আগুয়াই, নইলে লেখাপড়াত অত পিছে দি কেনে গিলাম বাচ্চা? ইখান মাইজিরে জিকার না করিয়া নিজে একটু বুঝো না কেনে? বাবার মার ফুয়া, বাবার লাখান তো আমার বুদ্ধি অইতো না নি, কও চাই রে বাবা। কিতা, কিতা, কিতা? ও হারামজাদা, আমি কিতা তোর লাখান ক্লাস টুত পাঁচবার ফেল করছি নি? আল্লাহ মাবুদ, আর বন্ধ করো, তুমি যাও, মাস্টাররে গিয়া ব্যবস্থা করো, নাইলে ই বেন্দারে আর টু থাকি ছুটানি যাইতো নায়। ওই জি, বাবারে ও মাস্টার বেটা না রাখিয়া নানি, একজন সুন্দর দেখি ম্যাডাম রাখিতা। ওই যে পপি ম্যাডাম, আমার যে সুন্দর লাগে গো, ওই জি। এই চুপ! কিতা মাতস তুই? বুঝরে নি তুই? বুঝতো না কেনে? হে বুঝিয়াউ মাতের, ক্লাস টুর ছাত্র। কি বুলি বুলি রুঙ্গা বাটা বাচ্চা। খালি তো রে বাবা ক্লাস টু দেখলায়, বুঝছো নি? কিন্তু বয়স বাড়তে বাড়তে যে তোমার লগ লইলটা, ইটা তো তুমি দেখরায় না। এ গিলাম বাচ্চা, ইটা তারে টাক্কা মাত মাতিয়া কিতা বুঝাইতে চাইরে? তোর লাগি মাস্টার না দেখিয়া কিতা কইন্যা দেখাত বারই যাইতাম নি? ইখান তো রে বাবা তোমার দয়া, বুঝছো নি? আমি তো জোর করি কইতাম পারি না, বুঝছো নি? তুমি যদি দয়া করো না, তে দেখো আমার জীবন বদলি যাইবো রে। মাই, মাই, মাই গো, বাতেশা, তোর ফুয়ার তো চিন্তা ভাবনা বহুত উপরেদি। আহা, তুমি তারে ইতা চিন্তা করার সুযোগ দিরায় কেনে? হাসানি, আমরা বলিলে মাত মাতিস না, দেখি মে ঘরো যাও, ঘরো যাও, দেখি আমি বালা মাস্টার পাই। যাও, ঘরো যাও। দেখো রে বাবা, ম্যাডাম পাই। হরি যা, হরি যা, বাড়ি, বাড়ি, আমার তো তালু উঠে দিলাম বাচ্চা, কত বড় কপি যে পাঁচবার বে। শোনা, হই গিয়া তুকাই থাকবে। ও মতই, মতই রে, ও মতই, নাই, মরি গেছে। ও মতই। ও সাইন বা শুনা, অখন প্রাইভেট মাস্টার কানো পাইতাম, আমি নিজে পারি। কি একটু বানান করি কুতাই কুতাই। মনাই ভাই নি? ওরে ভাই, কিতা, কিচ্ছু কইতায় নি মন্তাজ আলী? ও মনাই ভাই, আমারে এগু প্রাইভেট মাস্টার মিলাইয়া দেও না কেনে। প্রাইভেট মাস্টার দিতাম তোরে মন্তাজ আলী? তোর ফুয়া কিতা পড়ার মাঝে খাসা নি? খাসা নায় তে পাকনা নি। ক্লাস টুর মাঝে পাঁচবার ফেল করছে গুলাম বাচ্চা, টেক্কায়াও আগেদি আগুয়াইতে পারছে না। মনাই মিয়া, জি, বুঝলায় নি কিচ্ছু? অয়। মন্তাজ আলী, তার মানে তোমার ফুয়ায় 5 বছর থাকি ক্লাস টুর মাঝে খালি ফেল মারে। হ্যাঁ মন্তাজ আলী? তোর ফুয়ায় কিতা ক্লাস টুর মাঝে পিএইচডি করিলার নি? পিএইচডি আর আইএইচডি ইতা বুঝি না রে বাবা, মনাই ভাই, তোর আল্লার দুয়াই নানি। আমারে এগু নানি মাস্টার মিলাইয়া দে রে বা, ঢং তামশা খান করিস না, বড় একটা বেশবর মাঝে আছি, আমারে উদ্ধার খান কর রে বা ভাই। ধুর বেটা আর মিয়া, এই হুন, তোর ফুয়া যেহেতু ক্লাস টুর মাঝে 5 বছর ফেল মারছে, তাইলে ইগুরে আর পড়াইয়া কিতা করতে? ইগুরে পড়াইয়া কুনু লাভ অইতো নায়, বুঝছস? তুই পারলে ওগুরে বিয়া এখান দে, অখন তার বিয়ার বয়স, পড়ার টাইম গেছে গেছে গউ লইয়া, অখন বিয়ার টাইমও যাওয়াইতে চাইরে নি হুন, আর বন্ধ কামো দিলা, ভালা অইবো। বিয়াক্কলর লাখান এক মাত মাতলে রে মনাই ভাই, বুঝছস নি? তোরে কিতা যে কইতাম, একলগে চলছি বিদায় বড় কুন্তা কইলাম না। ও মে গুলাম, মানুষ বুড়ো অইলে কিতা পরা বুড়ো অয় নি? খানোখা ইতা নান্দি বিন্দি মাত মাতিস নায়। আমার ফুয়ায় কয় বছর উয়ার ফেল মারিলো, মাত্র 5 বছর টু থাকতিছে। ওটা কিতা এক বয়স অইছে নি? ইতা বউত আগুয়াইতো পারবো। আমার ফুয়া ট্যালেন্ট বে, বুঝতে অইবে, উজ্জ্বল ফুয়ানোর ফুয়া। বালা উচিল্লা এগু মাস্টর দে মিলাইয়া আছে নি, নাইলে না কর। মন্তাজ আলী, বুড়ো অইলে কিন্তু আকল অইলো না। বাস, তোর যে ফুয়া, কইলে এখন বয়স অইছে না, বুঝো দাঁড়ি গিয়া হবা আফেরতা। তোর ফুয়ার মুখে দি হেদিন আমি চাইছলাম বাজারো। নিগড়িয়া চাওয়ার পরে দেখি তোর ফুয়ায় ও ফম শেভ মারিয়া আইছে। শেভ করিয়া আইছে, বাদে আরো কদিন বাদে তার লগে দেখা অইছে, ওয়াল্লা। 3 দিনকুর বেলায় দেখা যায়, তার মুখো দাড়ি উঠিছে। ও সোনার আল্লাহ গো, বাদে দেখা যায় তোর ফুয়ার দাড়ি নু ফাকন ধরিছে। ইয়া মালিক, তোরে মাতানিও আমার ভুল অইছে। তুই আমার ফুয়ার কানো কিতা উঠলো, ওটা চাগো। আর আমি তোরে কইছি কিতার কই দে, কিতা পাগল অই গেছত। আস্তা পাগল অই গেছত, আস্তা, আস্তা পাগল অই গেছত। আগে বুঝতাম মন্তাজ আলী নানি, বাতেশা নির্যাতনে মনে হয় মর্মাহত। অখন দেখলাম তুমি বেবাট মর্মাহত। না, বুঝিলছি যা বুঝার। বালা ই মাত মাতিয়া লাভ অইতো না তোর লগে। আচ্ছা, তোর ফুয়া তুই কিতা করতে না করতে তোর বুঝ। আচ্ছা, ক। অখন আমারে যে আটকাইছস, আমার করণীয় কিতা? ও, অখান নু করণীয় অইলো কি নানি, আমারে এগু মাস্টর মিলাইয়া দে, পারলে দে, নাইলে না। তাইলে হুন, ও আফজলে নাকি, হে খুব ভালা লাগে। ও, বুঝছস, তারে দিয়া যদি পড়াস তোর ফুয়ারে, তাইলে তোর ফুয়া ভালা অইবো। তে আগে কইতে নানি, অত ভালো মাস্টর রে, তুই তোরে কইরাম নি, দূর যা, ই বেটা ভালা আছে, বুঝ গেছে যাইমু। আসসালামু আলাইকুম আব্বাজান। ওয়ালাইকুম সালাম। কিতা রে, আমি তো তোরেউ তুকাইরাম, কই আছলে? কেমন আছলাম বা? কেনে, তোমার কুনু আপত্তি আছে? জি না, আমার কুনু আপত্তি নাই। অউ বেটিরে লইয়া প্রেমো আছলায় নি? অয়, অউ বেটি, তুমি কারে দেখরায়? অউ বেটিয়ে যে কইরে, হে? অউ বেটিয়ে তোরে কিতা বালা পায়? ও মাই, ও বেটি, তুমি কিতা আমার ফুয়ারে বালা পাও নি গো? জি অয়, বালা পাই। আপনার যে ফুয়া, বালা না পাইয়া কই যাইতাম কউক্কা চাইন? আপনার ফুয়া তো একবারে হিরোর লাখান, তাইনে বালা না পাইলে আর কারে পাইতাম? ওই গো মাই, আমি বুঝরাম কি বালা পাও আমার ফুয়ারে। ও বেটি, জি। কিতার লাগি রে গো মাই, আমার সহজ সরল ফুয়া গুতারে কষ্ট দিরায়, কও চাই? হে কিবান বুঝের না বেটি, তুমি তো বুঝদার ফুড়ি, তুমি তো বুঝতায়। ওবা, কে সরল? আমি বিরাট গরল, বুঝছো নি? আমারে তুমি চিনতা পারছো না, চিনছে কে জানো নি? এই পপ্পে চিনছে আমারে, এর লাগি লগ ছাড়ের না আমার। সরল মারাই দেয় এনো। কিতা কইলে রে? তাই চিনছে তোরে জানি। ওটা হুন, দুই দিন পরে কষ্ট পাইয়া আমার ঘরর কুনাত গিয়া বে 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 কইয়া কান্দিস না, বুঝছস না? নাইলে তোকে মাথা উতা বাড়িয়া ফাটাইলিমু, খরাপ কুবাই। বুঝরাম বাবাজি, সবতাই বুঝরাম। তুমার হিংসা হামাই গেছে ভিতরে নি, তুমার তো বউ নাই, লারার ভাই বুসা, আমি যেন বউ ঘরো আইনা তুলমু, অউ হিংসা আমার রায়, বুঝছি। বুঝলে, যা বুঝা, তোর লগে মাতিয়া লাভ নাই। বারইছলাম ভাত চাইরটা হুয়া করি না খাওয়াইতাম, আর ভাত খাইতাম নি। ঘরর দরজা উরজা লাগাইয়া চলা প্রেম কর। তুমি ভাত দিও না, ভাত দিও না আমার, আমার পেট ভরা, অনু, আমার পেট ভরা। পেট ভরা, খরাপ, পেট ভরা, খরাপ। আমি তো ইয়ার কিছু করে যাও, তুমি তোমার যাও। প্রেম করলে পেট ভরি যায়। হয়, হয়। কোন নিল গো শামের বাঁশি, প্রাণ নিল কালা, এ গো কালা তো সামান্য নয় গো, মতই মন ডুবলা। জ, নিও। ট, ট, ড, ড। আমাদের মধ্যে না। আসি। ট, ট, জি। দেখি পাঁচটা ফুলর নাম কও চাইন। গোলাপ, চামেলি, জবা, এরপরে পদ্ম, এরপরে ভাই না স্যার। আর একটা তুকাইয়া বার করো। আর একটা কলমি ফুল বালা, আচ্ছা, দিলাইলাম একটা কলমি ফুল। আচ্ছা, গুড। আচ্ছা, দেখি, এখন তুমি তিনটা প্রাণীর নাম কও। ইয়াল্লা, স্যার, ইটা একেবারে সুজা, বুঝছো নি, ডাবর পানি, নাইকলর পানি আর হুক্কার পানি। একবারে সুজা মনে করছি। ও হুনো মা, আমি পানির কথা কইছি না, আমি প্রাণীর কথা কইছি, যারার প্রাণ আছে। ও, কান্দি। ফান আছে, ফান আছে, পয়লা অইলো মাইজির ফান আছে। এর বাদে জাহানারা বেটির ফান আছে। এরপরে অইলো গিয়া সুমির মার ফান আছে। দূর যা আরুয়া, ইতা তোর মাথা কইরে নি, ইতা সব ভুল। ও রে, তাই ভুল অইতো কেনে? আমি ভুল কইরাম না রে বা। বিচারটা অইলে এখন আমি মাইজির বাটা খুলিয়া দেখাইতাম পারমু, ফানে ভরা, লগে গুয়াও আছে। তোর মন্ডু আছে, তুই বুঝছো তো না আমি কিতা কইছি? আচ্ছা, এখন ক চাইন, বাংলাদেশর জাতীয় মাছর নাম কিতা? ইয়া আল্লাহ, তার ইখান আর কইতায় কিতা রে, হওয়া উচ্চ নি। এ রে, আমরার বাংলাদেশর জাতীয় মাছ অইলো পাঙ্গাস। কয়দিন বাদে বাদে বাবা আটন। হ্যাঁ? এমনে তুই 5 বছর ধরি এক ক্লাসো গুতাইরে নি, ক্লাস 2। চাচা, ও চাচা, চাচা, ও মন্তাজ চা। ও, কিতা লাগি রে বা, তার বাবারে ডাকা কেনে? বাংলাদেশর জাতীয় মাছ কিতা, আমার বাবা মন্তাজ আলী দি। হ্যাঁ, কিতা বা মাস্টার বেটা ডাকলা কেনে? চাচা, আপনার ফুয়ায় তো কুন্তাউ চিনে না। তারে জিকাইলাম বাংলাদেশর জাতীয় মাছর নাম কিতা, হে কয় ফাঙ্গাস। তে আর কিতা? বাংলাদেশর জাতীয় মাছ তো অইলো ফাঙ্গাস। বন্ধ কর, বাংলাদেশর জাতীয় মাছ ফাঙ্গাস, ইটা তোরে কে কইছে? ও রোজাই বাবা, কে কইতো রে বাবা, বুঝছো নি? বাংলাদেশর জাতীয় মাছ তো ফাঙ্গাস, বুঝছো নি? সস্তায় পাওয়া যায়, আর যেতা খানো চাষ অই যায়, বুঝছো নি? এর লাগি তো কত মানষে চাষ কররা, আমরা কদিন বাদে বাদে খাইতাম পাররাম, এর লাগি কইছি বাংলাদেশর জাতীয় মাছ অইলো ফাঙ্গাস। জি না, বাংলাদেশর জাতীয় মাছর নাম অইলো ইলিশ। ওই, ওই, বাংলাদেশর জাতীয় মাছ তো ইলিশ, অখানো তুমি জানো না নি, গিলম বেচছো? রাখো রে বাবা, তুমার ইলিশ, ইলিশ মাছ খাইতায় কইবা। ও বা, জন্মর বাদ থাকি আমি কুনুদিন ইলিশ মাছ দেখছি নি রে বা। ইতা মাত মাতছো না রে বাবা। হাছা কথা তো হাসিমর বাপ, কত বছর থাকি আমরার ঘরো তুমি ইলিশ মাছ আনছো না, তে ফুয়া চিনতো কই থাকি? ইলিশ মাছ কিনি আনা অত সুজা নায়, আমরা থাকি আরো ধনী মানষেও কিনিয়া খাইতো পারে না, মাই গো যে দাম। কেনে? অত দাম কেনে? বাংলাদেশো পদ্মার ইলিশ, ইতা গেলা কই? কুনুখানো গেছে না, আমরার কপালো টাটা পড়ছে, আমরার কপাল লইয়া কেউ চিন্তা করে না। হাছা কথা কইছইন চাচা, আমরার দেশর জাতীয় মাছ বাইরর দেশো উৎসব করি খায়, কিন্তু আমরার প্লেটেও পড়ে না। আমরার প্লেটেও পড়ে না কেনে? আমরার প্লেট তো খানা নায় বা, নন্দুর বুয়া স্যার। হাসিম, আমরার প্লেট খানা নায়, আমরার দেশর সিস্টেমটা খানা। হাছা নি? ও বা, বই পুস্তকো তো ইলিশ মাছর নাম বউত হুনছি, বুঝছো নি? কিন্তু জীবনে তো চউখেও দেখলাম না রে বাবা। আমি তো ইলিশ মাছ খাইতাম অইবো না রে, কও চাই। আমি ইলিশ পাইতাম কই, ইলিশ আমরার কপালো আছে নি? আমি বাংলাদেশর সরকারর কাছে অনুরোধ করি কইরাম, আমরা ইলিশ মাছ চাই। ওই, ওই, এটা হুনুক্কা, আমরারে যেরা ইলিশ মাছ থাকি বঞ্চিত রাখলো না নি, আল্লার কাছে দায়ী থাকবা রে বাবা। ইলিশ মাছর তলে তো আমরা খরচ করা লাগে না, অথচ ফাঙ্গাস 150 টেকা, 150 টেকা কেজি আমরা খাইরাম। মানষে চাষ করে, ফিড খাবায়, ওতা খাবায়, ওই যে ইলিশ মাছ তো আর চাষ করা লাগে না, অথচ আমরা গরিব অকলর পেটো পড়ে না। আল্লার কাছে দায়ী থাকবা তুমি তাই।